พันธุ์สิงโตเนาะค่ะเนาะ ใส่เลยน้อง นี่ใส่ข้าวคั่วลงไปค่ะ ให้มันหอม สวัสดีพี่น้องค่ะ โอ้ย ฝนตก ว่าสิไปเก็บผักอันนี้จ้ะ เก็บผักฟันสิงโต มาอ่อมใส่กกค่ะพี่น้อง โอ้ย ฟ้าวเก็บจ้ะ นี่ค่ะ มันหัวน้ำสวนแบบนี้ค่ะ นี่ค่ะ มันโป่งขึ้นมาใหม่ไหม สาวเดือนก็จะเอาอันอ่อนๆ มันเนาะ อันนี้จะเอาแต่ นี่ค่ะ โป่งขึ้นมาใหม่ให้เฮาเก็บ จะไปอ่อมใส่หยัง อ่อมใส่กกค่ะ นี่ค่ะ อ่อมใส่กก มันก็เป็นวัชพืชค่ะพี่น้อง ต้นฟันสิงโต เอาอ่อนๆ มันโป่งมาใหม่ๆ นี่ค่ะพี่น้องค่ะ นี่ จะไปอ่อมใส่กบ ใส่กบ มีนำผักสวนครัว มีนำสวนดอกไม้ค่ะ อู้ ดอกไม้เขากำลังโป่ง ดอกกุหลาบกำลังเป็นดอกตุ้มๆ เดี๋ยวพามาบรรยากาศข้างนอกแบบนี้ นี่ก็เพี้ยลงแล้วไหมจ๊ะ ดอกสีส้ม นี่ค่ะ นางโป่งขึ้นมา สาวเดือนถอนมันเนาะ โป่งยอดงามๆ จ้ะค่ะ อ่อนเด้อค่ะ เอาแต่ใบมันนะคะเด้อ แต่ใบมันไปอ่อม อ่อมใส่กบ นี่มันขมอ่อมล่อมไหมจ๊ะ ขมแสบ ขมมีประโยชน์ประเย้าค่ะ อ่อนมันนั่ง พี่น้องคะ วันนี้สาวเดือนจะพาทุกคนมาอ่อมกบค่ะ กบค่ะพี่น้อง กบสี่ขา กบฝรั่งเศสบ่มีหัว อ่อมใส่บักบวบเนาะค่ะเนาะ บวบ มีหอม แล้วก็นี่พระเอกของงาน ต้นสิงโต ต้นฟันสิงโตค่ะพี่น้องค่ะ ก่อนอื่นเฮาสิผัดกบก่อนค่ะ เอาพวกเครื่องนี้ลงไปผัดค่ะ มีตะไคร้เนาะค่ะเนาะ มีข่า มีพริกที่เฮาตำ มีกระเทียม พริก แล้วก็หอมแดงค่ะ เอากบลงไปเลยพี่น้อง เดี๋ยวเด้อ กบขาใหญ่ กบเมืองนอกก็เป็นประมาณนี้แหละค่ะพี่น้อง เอาไปผัด ผัดใส่พวกแกง แล้วก็เหยาะน้ำหน่อยนึงค่ะ เหยาะน้ำ เหยาะน้ำ พวกพริกแกง เป็นกบแช่แข็งเด้อพี่น้องเด้อ ผัด ผัด ผัดให้หอมก่อนค่ะ ผัดให้พวกเครื่องนี้หอม ตอนผัดนี่เฮาก็ปรุงเครื่องไปเลยค่ะ น้ำปลา ชูรส ใส่หลายแซ่บหลายค่ะพี่น้องค่ะ ใส่รสดีนิดนึง ขาดไม่ได้เลยค่ะ ปลาร้า ผัดให้เครื่องมันเข้ากับพวกเครื่องปรุงนะคะเนาะ แล้วค่อยเติมน้ำแล้วก็ใส่ หอมปลาร้าขึ้นเตะดังพวนเลยพี่น้องเลย มาค่ะ มา ผู้ใดบ่เคยอ่อมกบ สิพาอ่อมกบ กบ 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 ใส่หอมลง เอ้ย ใส่บวบลงไปผัดค่ะพี่น้อง บวบมันสุกซ่าเนาะ เฮาก็ใส่บวบลงไปเลย บวบ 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 เติมน้ำลงไปเลยค่ะ เติมพอประมาณนะคะพี่น้อง ใส่ไปเลยจ้า ผักฟันสิงโตเนาะค่ะเนาะ ใส่ไปเลย อมล้ำเลยพี่น้องเอ้ย ขมคือผักไส่เลยจ้ะ เฮากะต้มไปจัก อ่อมไปจักประมาณ 7 นาทีเนาะ เพราะว่ากบเฮาสุกแล้วเนาะ ผักเยอะๆ อร่อยค่ะ อ่อมต้นหอมค่ะ พี่น้อง นี่ใส่ข้าวคั่วลงไปค่ะ ให้มันหอม หอมแซ่บ หอมแซ่บ พี่น้องเอ้ย ซิมแล้วจ้ะ แซ่บคักแซ่บแน่ ไปจ้ะ ไปแซ่บกับกัน